ওলা হালকা পাতলা কাপড় কামিজ লাগাইছে, এরপরে ওলা টাইট করি লাগাইছে, আপনার কামিজর ভিতরে আরো কিচ্ছু যুদি থাকে, ইগুও কালা নি না ধলা নি না ছিতরা দেখা যার। এরপরে ওলা টাইট করি লাগাইছে, আপনার অঙ্গ প্রত্যঙ্গর ক ইঞ্চি, ক গ্রাম মাপ পর্যন্ত লওয়া যার। সেলোয়ার লাগাইছে সুইস বা স্লেক, তরু কত বড়, আঁটুর গিলা কত বড়, রান কত বড়, লাড়ি ক বের সারা দেখা যার। লেমিনেশন বুঝবাইন তো, লেমিনেশন। আরো সুজা বুঝাইয়া দেই, লেমিনেশন বলতে একটা কাগজর মাঝে পানি লাগতো না, কচলিতো না, ধুলবালি লাগতো না, এরপরে দুইটা পর্দা লাগাইয়া মেশিনর ভিতরে হারাইয়া শট লাগাই দেইন, লাগাইন নি না? না? কিন্তু রে গো ভাই, লেখা দেখতে কুনু অসুবিধা আছে নি? ঠিক সেইভাবে আমার বইনে সেলোয়ার লাগাইছে, কামিজ লাগাইছে, ভিতরর অঙ্গ প্রত্যঙ্গ দেখাত কুনু অসুবিধা নাই, আপনার অনুমান করতে কুনু অসুবিধা নাই, ক ইঞ্চি ক গ্রাম মাপ লইতে কুনু অসুবিধা নাই। এর কারণে কইতরা নিসাউন কাসিয়াতুন আরিয়াতুন, ওলা এক জমানা আইবো, আমার উম্মতর বেটিন্তে কাপড় পিন্দিবা, ইতারে লেমটা দেখা যাইবো, লেমিনেশনর লাখান দেখা যার নি না? না, আপনারা রায় দেখবা। এরপরে নবীজিয়ে কইছইন, মাইলাতুন মুমিলাতুন, আকর্ষিত অইবা, আকর্ষণ করবা। এরে, আমরার জুতা স্যান্ডেল কোম্পানি বানাইছে ফ্ল্যাট, আমরার বইনাইন্তর জুতা স্যান্ডেল ইতার খর বাজু আধা তুসা, আর তলে দেখবায় ফেঞ্চুলর লাখান চুকা। এখন এক ফুড়িয়ে বালিগা অওয়ার পরে চুল কাটা মকরুহে তহরিমি হারাম। আর অউ যে ঠুট বালিশ না কিতা লাগাইন, বোম্বে ইউনিভার্সিটির আরিফ রেজভী নামে আল্লার এক বন্দায় উর্দু ভাষায় এক রিসালা লেখছইন, গবেষণা করিয়া কইতরা, এই সমস্ত লিপস্টিক বা ঠুট বালিশ যেটা, ইটা শুয়রর চর্বি দি বনে। তৈলাক্ত যে কুনু জিনিস লাগাউক্কা আমার এক বইনে, 2-1 ঘন্টা পরে ইটা হুকাই যায়। কিন্তু আমার এক বইনে বিয়ানে আপনার ঠুট পালিশ লাগাইয়া বারনির পরে, বিয়ালে আবার পরে আবো বেড়বেড়া থাকে, তৈলাক্ত থাকে, ইটা শুয়রর চর্বির বিশেষত্ব। অথচ শুয়র খাওয়া চাইরো মজহবে হারাম। এখন আত দি খাইয়ার না বাড়ি দি খাইয়ার? নবীজি ফরমাইছইন, কিয়ামতর আগে সিনফানে ফি আহলিন নার, আমার উম্মতর মাঝে দুই ধরনর মানুষ দুজখো গিয়া হামাইয়া বওয়াত। আহলে নার কইতে দুজখো যাইবা কইছইন না, দুজখো গিয়া এগুন হামাই গেছইন বলে। 1 নম্বর কইছইন যেতা লাঠি, ডান্ডা, তলোয়ার দিয়া মানষরে হত্যা করিয়া, মানষর মাল লুণ্ঠন করিয়া খাইন, ডাকাইত অকল, চুর অকল। আর এখনকুর জমানাত এয়ার কন্ডিশন ঘরর ভিতরে বইয়া, আপনার ফ্যানর তলে বইয়া, কলমর কুচার লগে যেতা নেতা নেতৃত্ব অকলে আপনার কুটি কুটি লাখ লাখ টেকা মারিয়া খাইন, ইগুনও সামিল। আপনার ইতা বলে দুজখো গিয়া হামাইয়া বওয়া। 2 নম্বরে আল্লার রসুলে কইতরা, "নিসাউন কাসিয়াতুন আরিয়াতুন মাইলাতুন মুমিলাতুন।" অউ মহিলা অকল কাপড় পিন্দিবা, এরপরে ইতারে লেমটা দেখা যাইবো। নবীজিয়ে যে কইলা, কাপড় পিন্দিবা, এরপরে লেমটা দেখা যাইবো, মাতখান এখানে কিলা কিলা লাগের না? কাপড় পিন্দার পরে লেমটা দেখা যায় নি কুন যায়? কি আল্লার রসুলে কিলা কইলা? আমি দুইটা সুরত আপনারারে দেখাইয়া দেই যে লেমটা দেখা যার নি না, না আপনারা কইবা। আমরার দেশর বেটিন্তে মেজরিটি শাড়ি পিন্দইন, অলা নায়? তোরা মাতউক্কা আমার লগে, শাড়ি পিন্দইন না? আচ্ছা, ইনো আসাম স্টেট বাদে দিল্লিত জানেওয়ালা কেউ আছইন? বিহার, ইউপি, মহারাষ্ট্র, কাশ্মীর, এই মিডিল ইস্টর, সৌদি আরব, হিতার মাত আমি ছাড়ি দিছি। আমরা দেশর মাত মাতিয়ার, এই আসাম ছাড়া অন্যান্য স্টেটো যারা গেছো, ভাই, মুসলমান বেটিন্তে শাড়ি পিন্দইন নি না অন্য কিছু পিন্দইন? সেলোয়ার কামিজ পিন্দইন। শাড়ি ইসলামী ড্রেস নায়। বালা মনো রাখইন জানি, আলিম অকলরে জিকার করইন জানি। আর আমি ফতোয়া দিয়ার না যে কাইল থাকি আত্তির ঘরর সারা বেটিন্তে হাড়ি বদলাইলিতা, ইখানও কইয়ার না। কিন্তু হাড়ি দেবতার ড্রেস। হিন্দু কৃষ্টি এবং সভ্যতা ইটা। এরপরেও যুদি হাড়ি লাখান হাড়ি পিন্দে, কতবিল যারা গেলন। এখন আমার এক বইনে হাড়ি পিন্দার পরে এই ফনাত থাকি লইয়া আত পর্যন্ত 2 আত আর 36 ইঞ্চির কম অইবো নি কুন যায়? ব্লাউজ যেগু অতখান, ইবাজু পর্দা নাই, আছে নি? ইবাজুত পর্দা আছে নি? এরপরে আপনার গর্দনাত থাকি লইয়া কোমর পর্যন্ত 36 ইঞ্চি অইবো নি না? না, ব্লাউজ মাঝখানো 4 ইঞ্চি। বানাইয়া মাতিয়ার নি না হাছা মাতিয়ার ইতা? হাড়ি ইখান তো আপনার বান্ধিয়া থোয়া নায়, ফেরেক মারাও নায়, মাথার থাকি তো পড়ের পড়ের, আপনার সামনে থাকিও পড়ের, খরে দিও পড়ের, কুনু সময় পেট বারর, কুনু সময় পিঠ বারর। আপনার ইতা অহরহর ঘটের নি না ঘটের না? হউ যে নবীজিয়ে কইছইন, কাপড় পিন্দিবা, লেমটা দেখা যাইবো, এখন যার নি না, না আপনারা রায় দেউক্কা। 2 নম্বর মাত, আমরার দেশর বেটিন্তে সেলোয়ার কামিজ যুদি পিন্দইন, কামিজ ইটা আপনার আত ভরা অইতো, গাঢ় কাপড় অইতো, ঢিলা ঢালা অইতো, আর সেলোয়ার যেটা ইটা ফাটিবলা সেলোয়ার অইতো। কিন্তু আমরার বইনাইন্তে এখন কিছু পিন্দা শুরু করছইন, অইলে আত আবো অতখান, এরপরে অলা হালকা পাতলা রে বো ভাই। ইতা আমি কইবায় মুল্লা, অতা সাবাত থাকস নি, জ্বালায় জ্বলিয়া মাতিয়ার রে ভাই, কুনু সময় তো না চাইয়া তুমি পারতায় না। অলা হালকা পাতলা কাপড় কামিজ লাগাইছে, এরপরে অলা টাইট করি লাগাইছে, আপনার কামিজর ভিতরে আরো কিচ্ছু যুদি থাকে, ইগুয়া কালা নি না, দলা নি না, ছিতরা দেখা যার। এরপরে অলা টাইট করি লাগাইছে, আপনার অঙ্গ প্রত্যঙ্গর ক ইঞ্চি, ক গ্রাম মাপ পর্যন্ত লওয়া যার। ইয়া, সেলোয়ার লাগাইছে সুইস বা স্লেক, তরু কত বড়, আঁটুর গিলা কত বড়, রান কত বড়, লাড়ি ক বের সারা দেখা যায়। লেমিনেশন বুঝবাইন তো, লেমিনেশন। আরো সুজা বুঝাইয়া দেই, লেমিনেশন বলতে একটা কাগজর মাঝে পানি লাগতো না, কচলিতো না, ধুলবালি লাগতো না, এরপরে দুইটা পর্দা লাগাইয়া মেশিনর ভিতরে হারাইয়া শট লাগাই দেইন, লাগাইন নি না, না? কিন্তু রে বো ভাই, লেখা দেখতে কুনু অসুবিধা আছে নি? ঠিক সেইভাবে আমার বইনে সেলোয়ার লাগাইছে, কামিজ লাগাইছে, ভিতরর অঙ্গ প্রত্যঙ্গ দেখাত কুনু অসুবিধা নাই, আপনার অনুমান করতে কুনু অসুবিধা নাই, ক ইঞ্চি ক গ্রাম মাপ লইতে কুনু অসুবিধা নাই। এর কারণে কইতরা, "নিসাউন কাসিয়াতুন আরিয়াতুন", অলা এক জমানা আইবো, আমার উম্মতর বেটিন্তে কাপড় পিন্দিবা, ইতারে লেমটা দেখা যাইবো, লেমিনেশনর লাখান দেখা যার নি না, না আপনারা রায় দেউক্কা। এরপরে নবীজিয়ে কইছইন, "মাইলাতুন মুমিলাতুন", আকর্ষিত অইবা, আকর্ষণ করবা। এরে, আমরার জুতা স্যান্ডেল কোম্পানি বানাইছে ফ্ল্যাট, আমরার বইনাইন্তর জুতা স্যান্ডেল ইতার খর বাজু আধাত উচা, আর তলে দেখবায় ফেঞ্চুলর লাখান চুকা। এখন এক ফুড়িয়ে বালিগা অওয়ার পরে চুল কাটা মকরুহে তহরিমি হারাম। আর অউ যে ঠুট পালিশ না কিতা লাগাইন, বোম্বে ইউনিভার্সিটির আরিফ রেজভী নামে আল্লার এক বন্দায় উর্দু ভাষায় এক রিসালা লেখছইন, গবেষণা করিয়া কইতরা, এই সমস্ত লিপস্টিক বা ঠুট পালিশ যেটা, ইটা শুয়রর চর্বি দি বনে। তৈলাক্ত যে কুনু জিনিস লাগাউক্কা আমার এক বইনে, 2-1 ঘন্টা পরে ইটা হুকাই যায়। কিন্তু আমার এক বইনে বিয়ানে আপনার ঠুট পালিশ লাগাইয়া বারনির পরে বিয়ালে আবার পরে আবো বেড়বেড়া থাকে, তৈলাক্ত থাকে, ইটা শুয়রর চর্বির বিশেষত্ব। অথচ শুয়র খাওয়া চাইরো মজহবে হারাম। এখন আত দি খাইয়ার না বাড়ি দি খাইয়ার? ইবায় লাগাইছে লাল কটকটা করিয়া, অনো আরো কিতা লাগাইন কালা করিয়া, আর কুনু কুনু বেটিন্তে আপনার ফাংশনর সময় আরো কিতা লাগাইন, খালি অতা অতা করে দেখছইন। এখন বেটিয়ে লাগাইছে টাইট ফিটিং আপনার সেলোয়ার কামিজ, আর আপনার চুল কাটিছে, খরে দিও কাটিছে, আগে দিও কাটিছে, আর মুড়া উচা জুতা আর ফেঞ্চুর লাখান চুকা, খালি কট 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 দেখাই আটের। এক ফাড়া দেবার পরে আপনার চুলে আইয়া আপনার চউখ ঘুরিলায়, আত দি হরাইয়া আরো ফাড়া দে। ই লীলা দেখে গিয়া আ করি চার আর কর, জিনিসটা কিতা রে, কিতা জিনিস যার রে ইবায়, কি মাল যার রে? আপনার অউ যে আপনে আকর্ষিত অইলায় নি না, না, তারেও আকর্ষণ করলায় নি না, না। অউ নবীজিয়ে কইছইন, আপনার নিসাউন কাসিয়াতুন আরিয়াতুন মাইলাতুন মুমিলাতুন, কিয়ামতর আগে অলা এক সময় আইবো, আমার উম্মতর বেটিন্তে কাপড় পিন্দিবা, তারে লেমটা দেখা যাইবো এবং আকর্ষিত অইবা এবং আকর্ষণ করবা। ভাই, আমি ছাত্র জমানাত এই আত্তির গোড়া আইছি, ইতা রাস্তা উস্তা ইতা কিচ্ছু আছলো না, আপনার বাগানর মাঝেদি আইছি। এরপরে আলিম অওয়ার পরে ওয়াজও আরো দুই একবার আইছি, অউ মসজিদর না আর কুন মসজিদ, দুই মসজিদো আইছি, আমার ইয়াদ আছে। কিন্তু এখন যেলা রাস্তা অইছে, ইলা রাস্তা আছলো না। হি সময় আপনার রাস্তা অইবার আগেও আপনার মাথাত বইয়া গাইট লইয়া আইতা কাপড় বেচাত, অলা রাইত। এরপরে সাইকেল দিয়া, এখন বাইক লইয়া আই। আইয়া যেমনে বেটায় ডাক দিছে, শাড়ি, ব্লাউজ, পেটিকুট, ইয়া আল্লাহ, আপনার এইন সেই সারা আইয়া উঠানো বেরিয়েছে। মেসাবর বউ, তাইন আপনার হদার থাকিয়া কইতরা, "ভাবি, আগে তো মিয়ার বউ ডাকিতা, বুয়াইজি ডাকিতা আপনার জালরে, এখন তো লাল ভাবি, দলা ভাবি, চিত্রা ভাবি।" স্ট্যান্ডার্ড অইতে অইতে ভাই সারা জিন্দেগি বাজি ডাকিলাম, আপনার বাজান ডাকিলাম, এরপরে বাবা ডাকিলাম, এখন আব্বা, আম্মা, ইতাও আরবি ঠিক আছে। এখন আরো স্ট্যান্ডার্ড অইছে, কয় পাপ্পা। হুরুন দিবার, পাপ্পা তো ইংরেজি শব্দ, খ্রিস্টানর ডাক রে ভাই। পাপ্পা খ্রিস্টানর ডাক, মাম্মি খ্রিস্টানর ডাক, মুসলমানি ডাক নায়। স্ট্যান্ডার্ড অইতে অইতে এখন আপনার ইসলাম ছাড়ার পথে আরম্ভ অইগেছে। যেমনে ডাক দিছে শাড়ি, পেটিকুট, ব্লাউজ কইয়া, সায়া কইয়া, সারা জমছইন। মেসাবর বউয়ে হদার থাকি কইতরা, "ও লাল ভাবি, দলা ভাবি, এগু ব্লাউজ লইতাম আছলাম।" হিগে কইল, "ব্লাউজ লইতে তে আস না, মুল্লা অনো বই রইছে নি, মুল্লা তো আপনার সালচাপাত ইমামতি করে, না করি আপনার শিলচর গেছে, আস না চাইয়া চিতি তুন লইবে।" এখন দেখলা জালে যেবলা পারমিশন দিলাইছইন, এখন আপনার ফেলইন আর রইয়া কিতা করতা, তাইনও শরিক অইগেছে। মেসাবর বউ যেলা, হাজি সাবর বউ অলা, গাজী সাবর বউ অলা, আপনার মুল্লার বউ যেলা, ডুল্লার বউ অলা, সারা সমান। আপনারে, আপনার ফুড়িরে, আপনার বউরে কাপড় লইয়া আপনে দেইন না নি, দেইন তে ইগে লয় কি, আর লওয়ার পরে কুনদিন প্রশ্ন করছলা যে কার সামনে বারইয়া লইলে তো? এরে নবীজিয়ে ফরমাইছইন, "আদ-দুয়ুসু লা ইয়াদখুলুল জান্নাহ।" আপনার দুয়ুস বলে জন্নতো যাইতো পারতো নায়। দুয়ুস অউ এরে কইন, তার পরিবার, তার বইন ভাগনি আপনার বেপর্দায় চলে, হে আপনার ইগুর প্রতিকার করে না, বেপর্দার থাকি বাঁচায় না যে বেটায়, যে পুরুষে, তারে দুয়ুস কওয়া অইছে। আর আল্লার রসুলে কইতরা, "আদ-দুয়ুসু লা ইয়াদখুলুল জান্নাহ", আপনার দুয়ুস জন্নতো যাইতো পারতো নায়। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আপনার সমাজর অবস্থা বড় সংকীর্ণ। এর লাগিয়া বেটায় যেমনে আপনার ডাক দিছে, অউ যে বেটায় কইছে, "ডাকাইয়ার ডাক শুনিয়া নারীগণ, একে একে জমা হইলা বহুজন, উঠান ভরিয়া লাগিল বাজার জানিগণ। ডাকাইয়া বেটায় বেটি ফাল দেখিয়া, দাম কয় ডাটাইয়া, মা বইন উঠিয়া গেলা হাটাইয়া।" হেও তো একতরফা পাইছে, বুঝছইন না রে? আন্দু দুন্দু খেছের, আপনার কেউ লইছইন, কেউ না। ইলা বাস্তব এক আমার ঘটনা আমার সামনে আইয়া আজিছে। বেটায় বেচিছে ব্লাউজ আপনার তিনটা, দুইটা খুঁজাইয়া পায় না। সায়া বেচিছে দুইটা, একটা পায় না। আপনার আর কামিজ বেচিছে একটা, আরোকটা পায় না। হি কামও হেরে দি গেছে। মুসলমান, তুমারে বারনির ইজাজত কে দিল? আর বারইয়া কি কাণ্ড দুনিয়া জমিনো কররায়, আমার মা বইন অকল? তুমার একবারতা ডর আয় না নি যে আমি মুসলমান, আমি ইমানদার, আমার আখেরাত আছে, আমার আখেরাতো দুইটা স্থান, একটা জন্নত আর একটা জাহান্নাম। আল্লার হুকুম আর নবীজির তরিকা যুদি মানি, তা অইলে আমি জন্নতো যাইমু, আর আল্লার হুকুম আর নবীজির তরিকা যুদি মানি না, আমি জাহান্নামি বনি যাইমু। বরাক ভ্যালির তো 90% ফ্যামিলি যৌথ ফ্যামিলি। ইনো আর পর্দার কুনু বালাই নাই। অথচ হাদিস শরীফো আইছে, এক বেটিয়ে জামাইর হরু ভাই, দেওর কইন্যা, জামাইর হরু ভাইরে অলা ডরাইতো, বাঘ যেলা ডরায়। কিতার লাগি? বাত্তি অইলে দেখতা, কুটি কুটি উন্দুর আছইন চিনইন নি। ইতা খালি আপনার উগারর জাঙ্গা জাঙ্গায় ঘুরইন। কুম্বায় জাঙ্গা কাটিতো আর ধান খাওয়া শুরু করি দিতো। অউ জামাইর হরু ভাই যেগু দেওর, ইগু ঘরো গেলেও আছে, ফুরকিত গেলেও আছে, উন্দালো গেলেও আছে, পিছে গেলেও আছে। আপনার বাত্তি অইলে দরকার লাখান খালি চক্কর দের, কুম্বায় জাঙ্গা কাটিতো আর ধান খাওয়া শুরু করি দিতো। এর লাগি কইছইন, বাঘ যেলা এক বেটিয়ে ডরায়, আপনার জামাইর হরু ভাইরে এর থাকি আরো বেশি ডরাইতো। আর সারা কুটুমালা এখন অনো, ওগে আপনার কিল্লি আর আফান আনিয়া দে, ওগে বারো মজা আনিয়া দে। আপনার কুনুবায় যাইতে সময় বেটা অবসর নাই, আপনার হউরও যাইতা পাররা না, কয়, "তাই দে, হরু হিসাবে লোকে দিলাও না।" আর আল্লার রসুলে কইতা, বাঘ যেলা বেটিয়ে ডরায়, অলা ডরাইতো, তাই চায় অগুরে লইয়া নাইয়র যাইতো, তাই চায় অগুরে লইয়া মেলাত যাইতো, তাই চায় অগুরে লইয়া আপনার বাজারো যাইতো। বাড়ুয়া রইল বাড়ি ফরিউল, সুলালি বারইলা শিমলির ফুল, সাজাইয়া বাড়াইয়া দিলা বাড়ুয়ায়, হারাম খারি করিলা কত জননায়। হে বাড়ি ফরদের, আর বউরে, আর জোয়ান ফুড়িরে ছাড়ি দিছে বাজারো। ও মুসলমান অকল, তুমি আপনার জন্নতো যাইতায় পারতায় নায়। আল্লার রসুলে কইছইন, "আদ-দুয়ুসু লা ইয়াদখুলুল জান্নাহ।" দুয়ুস বলে জন্নতো যাইতে পারে না। আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, এর লাগি আমরা ইতা চিন্তা করি দুনিয়ার জমিনো চলা লাগবো। ও আল্লাহ তাআলায়, আইজ পর্দার মাত মাতিলে ই আধা রাইত আমি মাততাম পারমু। এরে ফুয়া বিয়া দেবার পরে, ফুড়ি বিয়া দেবার পরে, আপনার ফুড়ির হড়ি আর ফুয়ার হড়িরে যেগে নাম বার করছে, ইগু ইজার সরকটা না, ই নাম বার করছে বেআইন, ইনো বুলে আইনও নাই। ফুয়ার হড়িরে আর আপনার ফুড়ির হড়িরে কিতা কইন, বেআইন কইন না নি? ইগু অর্থ কিতা? বেআইন, ইনো বুলে কুনু আইনও নাই। কুন শরীয়তো পাইলায় বেয়াই আর বেয়াইনে দুই চেয়ারো বইয়া চা খাইতা আর গপ করতা? আছে নি শরীয়তো ইতা? হালি দুলাভাই আপনার সামনে বারনি তো দূরের কথা। ও আল্লাহ, মাখামাখি, আতাআতি, আপনার গত্রাগত্রি, এরপরে আপনার চলাফিরা, আপনার বাজারো লইয়া যাবা, এরপরে কুটুম বাড়িত লইয়া যাবা, আপনার একটু সামনে বারনি তো হারাম। আইজ পর্দা দুনিয়ার জমিনো নাই রে ভাই। পর্দা না থাকার কারণে আইজ আপনার অলি আল্লাহ অকলর জনম অর না। পর্দা না থাকার কারণে আপনার হায়া হুরমত দুনিয়ার জমিন থাকি উঠি গেছে। এরলাগি আমার মা বইন অকল, তুমিতাইন পর্দানিশীন বনো, আল্লাহর হুকুম আর নবীজির তরিকা মনো করো, তখন আল্লাহ তাআলায় আমরার অবস্থারে ফিরাইয়া দিলাইবা ইনশাআল্লাহ। আমরা আপনার বউত জিনিস এখন ছাড়ি দিছি। হায় রে হায় মুসলমান, এমন অবস্থা অইলো, আইজ আপনার এই আগর মাস আবার পরে উঠলো যে হালত চলে, আপনার লাড্ডু মুড়ির থাকি লইয়া আমি ইতা মাতবার যাইয়ার না। অর্থাৎ আমরা যতক্ষণ না পর্যন্ত বইন ভাগনি আমরার বেটিন্তরে পর্দার ভিতরে রাখমু না, আল্লাহ তাআলা নেক আওলাদ জমিনো জনম দিতা নায়, আর দুনিয়ার জমিনরে আল্লাহ তাআলা শান্তি করতা নায়। কারণ এই পর্দা ইটা ফরজ, নমাজ পড়া যেলা ফরজ, রোজা রাখা যেলা ফরজ, হজ করা যেলা ফরজ, আপনার জকাত দেওয়া যেলা ফরজ, অলা ফরজ ইটা আপনার ইটা মামুলি জিনিস নায়। এরলাগি আমার ভাই অকল, আমার দোস্ত অকল আর বুজুর্গ অকল, আপনারার পরিবাররে, আওলাদরে, আপনার ফুড়িন্তরে পর্দানিশীন বানাও। 60টা কইছি না নি? 5, 6, 7 রইয়া গেছে, আমি আলোচনা করিলাইয়ার।